아기 힘들어. 올해는 하면 안 돼. 아가! 잘하네. 잘하네. 어, 힘든가 봐. 팔 뺐다. 응? 팔에 한 번만 더 해봐, 야. 힘든가 봐. 팔 빼면 어떻게 되는 거야? 넘어지지 앞으로. 힘이 안 달으니까. 받침대가 없는. 어, 힘들어, 올해기. 힘들어. 냅둬 봐, 냅둬 봐. 아, 좋아하는데, 뭐. 안 좋아해. 힘들어. 아, 팔 좀 해주던가, 오빠. 힘들어, 여기. 이렇게? 두 개, 두 개 빼기 모아줘, 이렇게. 싫다, 싫다.